జలుబును తగ్గించుకోవడానికి ఎక్కువగా వాడే పద్ధతి వేడి నీటిని తాగడం. ఇలా కేవలం నీటిని తాగడం అనేది చాలా సులువైన పద్ధతి. గోరువెచ్చగా ఉండే నీరు గొంతు భాగంలో కలిగే ఇన్ఫెక్షన్ను తగ్గిస్తుంది. రోజు గోరువెచ్చని నీటిని తరచుగా తాగడం వలన మంచి మంచి ఫలితాలను పొందవచ్చు. అలాగే కొన్ని చుక్కల తేనెలో నిమ్మరసం మరియు దాల్చిన చెక్క పొడి కలిపి తయారు చేసిన సిరప్ను రోజులో 2 సార్లు తాగడం వలన జలుబు మరియు దగ్గు నుండి త్వరగా ఉపశమనం లభిస్తుంది. అల్లంతో చేసిన వేడి టీ కూడా జలుబు నుండి త్వరగా ఉపశమనం లభించేలా చేస్తుంది. అల్లం సాధారణంగా మన ఇంట్లోనే ఉండే సహజ ఔషధం. అల్లం రోగ నిరోధక శక్తి పెంచుకోవడానికి ఉపయోగపడుతుంది. అలాగే పసుపు కలిపిన పాలు కూడా జలుబు తగ్గడానికి మంచి ఔషధం. పాలలో 1 చెంచా పసుపు కలుపుకొని తాగడం వలన దగ్గు లేదా జలుబు నుంచి త్వరగా ఉపశమనం పొందవచ్చు.